SUV로 첫 차박을 시작해서 카니발로 차를 바꾼 캠핑 유튜버인데 저의 첫 밴 라이프 차량을 소개해드립니다. 차량은 15년식 윈스톰 아니고 캡티바고요. 대우 아니고 쉐보레입니다. 현대 투싼보다 살짝 큰 것 같고요. 산타페보다 살짝 작은 애매한 크기입니다. 평탄화로 길이 160에 넓이 130인데 에어매트로 길이를 190까지 확보했고요. 높이가 82cm인데 솔로 차박으로 앉으면 머리가 천장에 닿았습니다. 사실 힐하우스와 같은 높이라 이 에어매트를 구매했는데 에어매트를 까니까 자식이 안 됐고요. 매트가 엠보싱이라 허리가 많이 불편했습니다. 자작 가로바를 만들고 어닝을 달았고요. 원터치 도킹 텐트로 4인 가족 캠핑을 다녔습니다. 차박도 캠핑도 간소한 게 최고일 때가 있거든요. 처음부터 무리하지 마시고 소박하게 시작하시길 바랍니다.